무더운 여름, 바깥에 나가면 힘들어지죠. 더위는 피하고 싶은데 에어컨이 없는 곳에서는 정말 고생하기 마련입니다. 그럴 때마다 불쾌한 땀과 열기로 하루가 힘들어질 수 있습니다. 이런 문제를 해결할 수 있는 방법이 있을까요? 바로 POI 넥밴드 선풍기입니다. 목에 걸고 다닐 수 있어 손이 자유롭고 언제 어디서나 시원한 바람을 느낄 수 있죠. 바람 세기를 3단계로 조절할 수 있으며 최대 5시간 연속 사용 가능하답니다. 이렇게 편리한 제품 덕분에 더위에 대한 스트레스가 줄어드는 건 물론 실내와 실외 모두에서 쾌적함을 느낄 수 있습니다. 많은 사용자들이 만족감을 표현했어요. 베스트셀러로 자리 잡은 만큼 재구매율도 높고 다양한 리뷰에서 이제 여름이 두렵지 않다는 긍정적인 피드백이 이어지고 있죠. 실제 사용해본 사람들이 전하는 생생한 후기들이 높아진 신뢰도를 더합니다. 이 여름 더위에 시달리기 전에 POI 넥밴드 선풍기를 꼭 경험해보세요. 더위를 쉽게 극복할 수 있는 방법이 될 수 있습니다.